लोक सुधा कार्यक्रम में आप सुन रही हैं दोरली गीत। कलाकार हैं कट्टम दुल्ले और साथी। इनके स्वर में लीजिए अब सुनिए ये गीत। రెడ్డి రమేష్ అన్నల నాను రెడ్డి రమేష్ అన్నాడు దండే గండ వాంగులోను
आदिवासी जनजातीय संगीत का कार्यक्रम लोक सुधा आप सुन रहे हैं आकाशवाणी के रायपुर केंद्र से। आइए सुने कार्यक्रम का अगला गीत। జగే మత్త యనల నారా
సెల్లలో నానా జల్లు కొట్టింది ఎల్లో జల్లు జల్లు నానా జల్లు కొట్టింది బజ్జరజగో సెల్లలో నానా జల్లు కొట్టింది ఎల్లో జల్లు జల్లు నానా జల్లు కొట్టింది కనల్లచ్చో సెల్లలో నానా జల్లు కొట్టింది ఎల్లో జల్లు జల్లు నానా జల్లు కొట్టింది అత్త సెల్లు మని నానా జల్లు కొట్టింది జల్లు జల్లు నానా జల్లు కొట్టింది సెల్లె బిమో ఎనలో నానా జల్లు కొట్టింది ఎల్లో జల్లు జల్లు నానా జల్లు కొట్టింది మల్లె పదరు ఎనలో నానా జల్లు కొట్టింది ఎల్లో జల్లు జల్లు నానా జల్లు కొట్టింది మల్లె నారు ఎనలో నానా జల్లు కొట్టింది ఎల్లో జల్లు జల్లు నానా జల్లు కొట్టింది గంగే ముఖ్యస్తమల నానా జల్లు కొట్టింది ఎల్లో జల్లు జల్లు నానా జల్లు కొట్టింది గంగే పెట్టు తమల నానా జల్లు కొట్టింది జల్లు జల్లు నానా జల్లు కొట్టింది జగరతో ఎనల నానా జల్లు కొట్టింది జల్లు జల్లు నానా జల్లు కొట్టింది జగే మొత్తం ఎనల నానా జల్లు కొట్టింది జల్లు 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 నానా జల్లు కొట్టింది లచ్చరాజు ఎనల నానా జల్లు కొట్టింది జల్లు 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 నానా జల్లు కొట్టింది कट्टम दुल्ले और साथियों के स्वर में लीजिए अब सुनिए कार्यक्रम की अंतिम प्रस्तुति।
लोक सुधा कार्यक्रम में अभी आप सुन रही थी दुर्ली गीत। कलाकार थे कट्टम दुल्ले और साथी।